అడానీ గ్రూప్ ఆఫ్ కంపెనీస్ ఒక కొత్త ఇన్నోవేషన్ అయితే లాంచ్ చేశారు. అదే హైడ్రోజన్ పవర్ ట్రక్స్. అంటే వాటర్ ద్వారా కూడా రన్ అయ్యే ట్రక్స్. ఈ ట్రక్స్లో 3 హైడ్రోజన్ ట్యాంక్స్ ఫిక్స్ చేసి ఉంటాయి. ఈ ట్రక్స్లో 40 టన్స్ వరకు లోడ్ కెపాసిటీ అయితే ఉంటుంది. ఈ ట్రక్స్లో ఒకసారి హైడ్రోజన్ ట్యాంక్స్ని ఫిల్ చేస్తే 200 కిలోమీటర్స్ రేంజ్ వరకు వస్తుంది. జనరల్గా చిన్న వర్క్స్ అయితే దీన్ని యూజ్ చేయరు. కోర్స్ అండ్ మైనింగ్స్లో అయితే దీన్ని యూజ్ చేస్తారు. డీజిల్ ట్రక్స్తో కంపేర్ చేస్తే సిమిలర్గా రేంజ్ అండ్ కెపాసిటీలో సిమిలర్ పర్ఫార్మెన్స్ అయితే ఉంటుంది. జనరల్గా డీజిల్ ట్రక్స్ వల్ల కార్బన్ డైఆక్సైడ్ అండ్ ఎయిర్ పొల్యూషన్ అవుతుంది. కానీ హైడ్రోజన్ ట్రక్స్ వల్ల వాటర్ వేపర్ అండ్ వామ్ ఎయిర్ని ప్రొడ్యూస్ చేయడం వల్ల ఎన్విరాన్మెంటల్ ఎఫెక్ట్ అనేది చాలా తక్కువగా ఉంటుంది. మన ఇండియాలో ఛత్తీస్గఢ్ స్టేట్లో ఈ మైనింగ్ పర్పస్ కోసం ఈ ట్రక్స్ని యూజ్ చేస్తున్నారు. నాకు తెలిసి వచ్చే 3 to 4 ఇయర్స్లో మన ఇండియాలో ఈ ట్రక్స్ యూసేజ్ అనేది చాలా పెరుగుతుంది.